ރަޙްމާނިއް ރަޙީމް. މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 76 ވަނަ ޖަލްސާއަށް ވަޑައިގެންދެއްވި ހުރިހާ ކައުންސިލަރުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. މިއަދުގެ ކައުންސިލް ބައްދަލުވުމުގަ އޮންލައިންކޮށް ހަތަރު ބޭފުޅުން، އެ ކައުންސިލަރ ޒަމީރު، ކައުންސިލަރ އަރީޝް، ކައުންސިލަރ ނަހުލާ އަދި ކައުންސިލަރ ޔުމްނާ އަދި ފިޒިކަލީ 13 ކައުންސިލަރުން އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. މިއަދުގެ ކައުންސިލްގެ އެޖެންޑާއަށް އިދާރީ ގޮތުން ދެކަމެއް އަޅުގަނޑު އިތުރުކޮށްލަން އެބަ ބޭނުންވޭ. އެއާ އެކީގަ އަޅުގަނޑު ތިބޭފުޅުންގެ ތާއީދު އޮތިއްޔާ ފާސްކޮށްލަން އެދޭނަން. ފުރަތަމަ ކަމަކަށް ކައުންސިލްގެ އިސްތިރާޖީ އެކްޝަން ޕްލޭނުގައި ހިމެނޭ މާލޭގައި ތިބި ކަމުވޮށިގެންވާ އިލްމުވެރިން އަދި ތަޖުރިބާ ހުނަރުވެރި އެކި ފަރާތްތައް އެއްވެ ތިންކް ޓޭންކެއް އެކި ކަންކަމުގަ އުފެއްދުމަށް މި އިސްތިރާޖީ އެކްޝަން ޕްލޭނުގަ މިއޮތް އޮތުން މިއަށް އަނެއް ތިބޭފުޅުންގެ މަޝްވަރާއެއް ބޭނުން އެބަވޭ. އެހެންވީމަ އެއްކަމަކަށް އެކަން އިތުރުކޮށްލާފަ، ދެވަނަ ކަމަކަށް މިހާރު ތިބޭފުޅުންގެ އައިޕެޑްތަކުގަ ވާނެ މި ސްޓެލްކޯއިންނާ އެމްޑަބްލިއުއެސްސީން ފޮނުވާފައިވާ ދެ ސިޓީ، މި ދެ ސިޓީއަށް މަޝްވަރާކޮށް ގޮތެއް ނިންމަން. މި ދެ ކަންތައް ހިމަނައިގެން އެޖެންޑާ ފާސްކުރުމަށް ތާއީދު ކުރައްވާ ބޭފުޅުން ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. އަޅުގަނޑު ތާއީދު. އަޅުގަނޑު ތާއީދު، އަޅުގަނޑު ތާއީދު. ތާއީދު. ކައުންސިލަރ ނަހުލާ. އޮންލައިންކޮށް ތިއްބެވި ހަތަރު ބޭފުޅުންގެ ތެރެއިން ތިން ބޭފުޅުންނާ އަދި ފިޒިކަލީ ތިއްބެވި ހުރިހާ ބޭފުޅުންގެ ތެރެއިން ޖުމްލަ 16 ބޭފުޅުންގެ އަޣުލަބިއްޔަތުން އެޖެންޑާ ފާސްކުރަން ތާއީދު ލިބި ފާސްވެއްޖެ. 10 ނޮވެމްބަރު 2022 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 75 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ ޔައުމިއްޔާއަށް އެއްވެސް ކޮމެންޓެއް ކުރައްވަން ބޭނުންފުޅުވާނަމަ ފުރުސަތު އަރުވަން. 10 ނޮވެމްބަރު 2022 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 75 ވަނަ ރަސްމީ ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރަން ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. އަޅުގަނޑު ތާއީދު. އަޅުގަނޑު ތާއީދު، އަޅުގަނޑު ތާއީދު. ޒަމީރު ތާއީދު. ވަޑައިގެން ތިއްބެވި ހުރިހާ ކައުންސިލަރުންގެ އިއްތިފާޤުން ފާސްވެއްޖެ. އެޖެންޑާ ނަމްބަރު 3، މާލޭގައި ތިބި ކަމުވޮށިގެންވާ އިލްމުވެރިން އަދި ތަޖުރިބާ ހުނަރުހުރި އެކި ފަރާތްތައް އެއްވެ ތިންކް ޓޭންކެއް އެކި ކަންކަމުގައި އުފައްދުން. މީގެ ތެރޭގައި ހިޔާވަހިކަމާ، މަގުތަކާ، ޕާކުތައް ފަދަ ކަންކަމާ، އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ، ސަގާފީ އަދި ދީނީ ކަންކަމާ ގުޅޭ ހާއްސަ ކޮމިޓީތައް އުފެއްދުން. މިކަމާ ގުޅޭގޮތުން މި ކައުންސިލަރުންގެ މެދުގަ މަޝްވަރާކޮށް ގޮތެއް ނިންމަން ހުށަހެޅިފަ މި ވަނީ. ދެން މި މޭޔަރގެ އިސްނެންގެވުމާ އެކީގަ ކައުންސިލަރުންނަށް ހަވާލުކޮށްފަ ހުރި މި މަސައްކަތްތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އެހެންވީމަ މިއަދުގެ ރަސްމީ ޖަލްސާގަ މިކަމާ މެދު މަޝްވަރާ ކުރުމަށް ހުށަހަޅާފަ ވަނީ ކައުންސިލަރ މަރިޔަމް ނާޒިމާ. އެހެންވީމަ އަޅުގަނޑު އެންމެ ފުރަތަމަ މަރިޔަމް ނާޒިމާއަށް ފުރުސަތު އެރުވުމަށްފަހުގަ ދެން ފްލޯއަށް ހުށަހަޅަން. ޝުކުރިއްޔާ ޑެޕިއުޓީ. މިހާރު މި މަސައްކަތުގެ ތެރޭގަ އަޅުގަނޑުމެން މި ތިންކް ޓޭންކް އުފެއްދުމަށްޓަކާ އިއުލާނެއް ކުރަން މި ނިންމަނީ. ދެން އޭގަ މޭޔަރ ނިންމަވާފަ ހުރި ކަންތައްތަކުގެ ތެރޭގަ މިހިރީ ހިޔާވަހިކަން، މާލޭގެ މަގުތައް ރަނގަޅު ކުރަން، ފެނިވަޑައިގަންނަވާ ހިޔާލުތައް ހޯދުން، ދެން ޕާކުތައް ތަރައްގީ ކުރުން، ދެން އަދި ވެސް މީގެ އިތުރުން އިޖްތިމާޢީ ކަންތައްތަކާ، އިޤްތިޞާދީ ކަންތައްތައް، ސަގާފީ ކަންތައްތައް ކުރިއެރުވުން، ދެން އަދި ދީނީ ކަންތައް ވެސް ހިމެނޭ. އެހެންވީމަ މިއަށް އިތުރުކޮށްލައްވަން މިހާރު އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ މިގޮތަށް މި އިއުލާނެއް ކޮށްފަ އަދި އޭގެ އިތުރުން ވެސް އަޅުގަނޑުމެން ވެސް ހަމަ މި ރަނގަޅު ކަހަލަ ކަމުވޮށިގެންވާ ބޭފުޅުން ހޯދާ މި ކޮމިޓީތަކުގަ ހިމެނޭނެ ގޮތަކަށް މިކަން ގެންދިއުން. ދެން އެހެންވެ މިއަށް ހިޔާލެއް އޮތްނަމަ ތިބޭފުޅުން ދެއްވުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. އެހެންވެ އިތުރު ކަމެއް އިތުރު ކޮށްލައްވަން ބޭނުންފުޅު ނަމަ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އެހެން ބޭފުޅުންނަށް ފުރުސަތު އަޅުގަނޑު އަރުވަން އެކަމާ ބެހޭ ގޮތުން ތިބޭފުޅުންގެ ހިޔާލާ މަޝްވަރާ އެރުވުމަށް. އެނގިވަޑައިގަންނަވާނެ ތިބޭފުޅުންނަށް މާލެ ސިޓީ ކައުންސިލްގެ މި ދައުރުގަ މި މަސައްކަތް ބެހިފަ މި ދާގޮތުން އަދި މަސައްކަތް ކުރަމުން ދާއިރު ރައްޔިތުންގެ ބައްދަލުވުމާ އެކުއެކީގަ މާލޭގަ، މާލެއަށް ނިސްބަތްވާ ޖަމިއްޔާ ޖަމާއަތްތަކާ އަދި ކަމުވޮށިގެންވާ ބޭފުޅުންގެ މަޝްވަރާ މޭޔަރ ވަރަށް ގިނަ ކަންކަމުގަ ހޯއްދަވާ. އެހެންވީމަ އެގޮތުން، އެގޮތުގެ މަތީން އުފައްދަވަން ނިންމަވާ ހާއްސަ ކޮމިޓީތަކެއްގެ އަނެއް ވާހަކަ މީގަ މިއޮތީ. އެހެންވީމަ ތިބޭފުޅުންގެ ތެރެއިން މި ދާއިރާތައް މިހާރު އެކުލެވިފަ މިހިރަ، މޭޔަރ އަޅުމެންނަށް ދޫކޮށްލާ މިހިރަ ދާއިރާތަކުގެ އިތުރަށް އެހެން ދާއިރާތަކެއް ވާކަމަށް ވާނަމަ ތިބޭފުޅުން އެ ދާއިރާތަކެއް ފާހަގަކޮށްލަ ދެއްވުން އެއީ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެން. އަދި އެއާއެކީގަ މި އެގޮތަށް ތިބޭފުޅުންނަށް ފާހަގަކުރެވިފައިވާ މުހިއްމު ނަންތަކެއް ހިމެނޭ ކަމަށް ވާނަމަ އެ ކޮމިޓީތައް ހެދުމުގެ މަރުހަލާގަ އެބޭފުޅުންގެ ނަންތައް ހަމަ ހިއްސާ ކުރުމަކީ ވެސް އެއީ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ދެކެން. އެހެންވީމަ މި ދާއިރާތަކުގެ ތެރެއަށް އިތުރު ދާއިރާއެއް ތިބޭފުޅުން އިތުރު ކުރައްވަން ބޭނުންފުޅުވާ ކަމަށް ވާނަމަ ހަމަ އެ ފުރުސަތު އޮތް ވާހަކަ ދަންނަވަން. އެއްވެސް ބޭފުޅަކު ފުރުސަތަކަށް އެދޭ ކަމަށް ވާނަމަ. ކައުންސިލަރ ރީހާން. މިވަގުތު ކައުންސިލަރ ނާޒިމާ ހުށަހަޅާފަ ދާއިރާތައް އެއީ ފުދޭވަރަކަށް ބްރޯޑް ދާއިރާތަކެއް ވީމަ އެ ދެން އިއުލާން ކުރާއިރު އޭތި ސަބް ކެޓަގަރައިޒް ކުރެވޭނެ ނޫންތޯ؟ އެގޮތަށް ކުރުމަށް އަޅުގަނޑު ހުށަހަޅަން. ކައުންސިލަރ ނާޒިމާ. މިހާރު އަޅުގަނޑަށް ފެންނަނީ މި އިއުލާނު މިގޮތަށް ކޮށްފަ ކޮމިޓީ އެކުލަވާލާ ދެން އަޅުގަނޑުމެން ކުރަން ބޭނުންވާ ކަމެއް އަދި ނެރޯ ޑައުން ކުރެވިދާނެ ދެއްތޯ ކޮމިޓީގެ މަޝްވަރާއަކީ. އެހެންވީމަ އެ އަނެއް ކޮމިޓީތައް ގިނަ ކުރުމަށްވުރެ މިހާރު ރަނގަޅު ސަބްސްޓެންޝަލް ކޮމިޓީތަކެއް ނެގިފަ ދެން އޭގެ ތެރެއަށް އެހެން ކަންތައްތައް ހިމެނުނޭ ގޮތަށް ގެންދިއުންހެން އަޅުގަނޑަށް ހީވަނީ. އެ ކިހިނެއްތޯ ފެނިވަޑައިގަންނަވަނީ؟ ކައުންސިލަރ ސައިފް. ޝުކުރިއްޔާ. މި މާލެ ސިޓީ ކައުންސިލްގެ ކަންތައްތައް ބެލެހެއްޓުމުގަ ރައްޔިތުން ހިޔާލާ މަޝްވަރާ ހޯދުމަށް އަދި މިރަށުގެ އަހުލުވެރިންގެ އަދި މިތަނުގަ ކަންކަމުގަ ނަގާ ކިޔާ އުޅޭ މީހުންގެ ބަސް ހޯދުމަކީ މުހިއްމު ކަމެއް. އެހެންވެ މޭޔަރ ވެސް ހުށަހަޅުއްވާފަ، ކުރިން ވެސް އޮތީ އެކަމުގެ ކޮމިޓީތަކެއް ނެގުމުގެ ވާހަކަ ކޮންމެސް ވަރަކަށް މަޑުޖެހިފަ އޮތީ. އެހެން ނަމަވެސް ދެން އަޅުގަނޑުމެން މި ނާޒިމާ އެ ހުށަހެޅުއްވުމާ އެއްކޮށް މި ދެވެނީ ކުރިއަށް. އަޅުގަނޑަށް ހީވަނީ ބްރޯޑް ކެޓަގަރީޒަށް ހުއްޓަސް ވެސް އެ ވިދާޅުވާ ގޮތަށް ވަކިވަކި ޓާސްކްތައް ހަވާލު ކުރެވޭނެ ނޫންތޯ؟ މިހާރު އަޅުގަނޑުމެންގެ އެސްއޭޕީގެ ހުރި ވަކިވަކި ޓާސްކްތަކަށް އެޑްވައިޒް ކުރަން ހަވާލު ކުރެވޭނެ ނޫންތޯ؟ އެ ދާއިރާތަކަށް. ދެން މާ ސްޕެސިފިކް ކޮށް ނަގަން، ކޮމިޓީތަކެއް ނަގަން ހަދައިގެން އެކަމެއް ނުއެއް ހިނގައިގަންނާނެ. އެހާ މަދު ބަޔަކު އަޅުގަނޑުމެންގެ ތެރޭގަ މި ތިބީ. ދެން އެންމެން ވެސް ތިކަހަލަ ކަންކަމުގަ އާއްމުކޮށް މުޖުތަމަޢުގަ ނަގާ ކިޔާ އުޅޭ މި ތިބެނީ އެއް ބަޔަކު. އެހެން އަޅުގަނޑުމެން ވަރަށް ސްޕެސިފިކް ކޮށްފިއްޔާ އެ ދަތި ކުރިމަތިވާނެ. އަދި ގަބޫލު ކުރަން ޖެހޭނެ ވޮލަންޓިއަރ ބޭސިސްއެއްގަ މަސައްކަތް ކުރަން އަންނަ ބައެއްކަން އެމީހުންނަކީ. އެހެން ކަމަށް ވަންޏާ އެމީހުންނަށް މި އެހާ ވާކްލޯޑް ބޮޑުވެގެން ނުވާނެ، އެޑްވައިޒަރީ ރޯލެއް ގޮތުގަ އޮންނަން ޖެހޭނީ. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑަށް ވެސް ގަބޫލު ކުރެވޭ. ޝުކުރިއްޔާ. އެހެންވީމަ މިހާރު އަނެއް ކައުންސިލަރ ސައިފްގެ ހުށަހެޅުން ކޮންމެސް ވަރަކަށް ތަފާތު އެބަވޭ. ކޮމިޓީ، ހާއްސަ ކޮމިޓީ ތަކެކޭ މީގަ މި އިންނަނީ. އެހެންވީމަ އެއް އެޑްވައިޒަރީ ބޯޑެއްގެ ގޮތަށް އަޅުގަނޑަށް ފަހުމްވީ. ރަނގަޅަށްތޯ އަޅުގަނޑު މި ދެންނެވުނީ؟ ހަމަ އެކައްޗެއްތޯ؟ ބައިވަރު. އޯކޭ، މައްސަލައެއް ނެތް. އެހެންވީމަ ކައުންސިލަރ މަރިޔަމް ނާޒިމާ ހުށަހަޅުއްވާ ކައުންސިލަރ ރީހާން އަދި ސައިފް ތާއީދު ކުރެއްވި ގޮތަށް މި އިއުލާނު ކުރުމަށް ކައުންސިލުން މި ކޮމިޓީތައް އުފެއްދުމަށްޓަކާ މި ޝައުގުވެރިވާ ފަރާތްތަކަށް އިއުލާނު ކުރެއްވުމަށް ކައުންސިލުން ހުޅުވާލުމަށް ކައުންސިލަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. އަޅުގަނޑު ތާއީދު، އަޅުގަނޑު ތާއީދު. ތާއީދު، އަޅުގަނޑު ތާއީދު. ޒަމީރު ތާއީދު. އޮންލައިންކޮށް ތިއްބެވި ކައުންސިލަރުންނާ އެކީގަ ޖުމްލަ 17 ކައުންސިލަރުން އެބަތިބި. 16 ކައުންސިލަރުންގެ އިއްތިފާގުން ފާސް މިވީ. އެޖެންޑާ ނަމްބަރު 4، ތިބޭފުޅުންގެ އައިޕެޑްތަކުގަ ވާނެ ސްޓެލްކޯއިން އަދި އެމްޑަބްލިއުއެސްސީން އަޅުމެންނަށް ފޮނުވާފަވާ ސިޓީ. މި ފައިސާ ނުދެއްކި ހުރި ބިލްތަކާ އެއްބަސްވުމާ އެއްގޮތަށް ފައިސާ ދެއްކިފަ ނެތުމުން އެބޭފުޅުންގެ އަނެއް މި ފޮނުވާފަ އިން ސިޓީއެއް. މި ސިޓީގެ މި އެއަށް މަޝްވަރާ ހުށަހެޅުމަށް ކުރިން މިއާ ގުޅިގެން މި ކައުންސިލުން އެކި ފަހަރު މަތިން މި މަޝްވަރާ ކުރެވުނު ކަންތައްތަކާ ގުޅޭ ގޮތުން ކައުންސިލަށް މައުލޫމާތު ދެއްވަން އަނެއް ކައުންސިލްގެ އެސްޖީއަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ޑީއެމް. މި އަޅުގަނޑުމެން ސްޓެލްކޯއާ އެއްކޮށް ތަފާތު މީޓިންތަކެއް ބޭއްވުން. އެއީ ސްޓެލްކޯއިން މި ކައުންސިލަށް ދައްކަންޖެހޭ ކަމުގަ މީރާގެ ރެކޯޑްސްތަކުން ދައްކާފަ ހުރި ގާތްގަނޑަކަށް 68 މިލިއަން ރުފިޔާ އަޅުގަނޑުމެންނަށް ރެކޯޑްތަކުން އެބަ ފެނޭ. ދެން އެ މައުލޫމާތުތަކަކީ އަޅުގަނޑުމެން އެދިގެން މީރާއިން ފޮނުވި މައުލޫމާތުތަކެއް ނޫން. އެ މީރާގެ މެންޑޭޓަށް އައި ބަދަލުތަކަކާ ގުޅިގެން މީރާއިން އެކި އެކި މުއައްސަސާތަކަށް، އެ މުއައްސަސާތަކާ ގުޅޭ ގޮތުން މި ކަލެކްޓް ކުރަން ހުރި ފައިސާ އެބޭފުޅުންނަށް ކަލެކްޓް ނުކުރެވޭނެ ވާހަކަ ދަންނަވާފަ، އަދި އެ ފައިސާ ހޯދުމުގަ އެ މުއައްސަސާއަކު މަސައްކަތް ކުރެވުމަށް ވެސް ދަންނަވާފައި ސިޓީއަކުން އަޅުގަނޑުމެންނަށް ލިބުނު މައުލޫމާތުތަކެއް. އެއާ ގުޅިގެން އަޅުގަނޑުމެން ސްޓެލްކޯއާއެކު ފުރަތަމަ ބޭއްވި މީޓިންތަކުގަ މި ކޮންސާން އަޅުގަނޑުމެން ރައީސް ކުރި ފައިސާ ހޯދުމާ ގުޅޭ ގޮތުން. ވިދާޅުވި ވަރަށް ފަސޭހައިން ހަމަ މި ފައިސާ ދެވެން އޮތް އެންމެ ރަނގަޅަކަށް ފައިސާ ދެއްވާނެ ވާހަކަ. ދެން އޭގެ ފަހުން އަނެއް ކޮންމެސް ވަރަކަށް ޓޯން ބަދަލުވެގެން އަޅުގަނޑުމެން ޖެހިގެން އައި މީޓިންތަކުގަ އެއާ ގުޅިގެން ހުރި މި ކޮންޓްރޮވާސީސްތަކެއް ހުރި ވާހަކަޔާ މި އެ ކަންތައްތައް ފިނޭންސް މިނިސްޓްރީއާ އެއްކޮށް ވާހަކަ ދައްކައިގެން ހައްލުކޮށްގެން ނޫނީ އިތުރު ފައިސާއެއް ދެވެން ނެތް ވާހަކަ ވެސް ދެއްކި. ދެން މި ފިނޭންސް މިނިސްޓްރީއާ އެއްކޮށް އަޅުގަނޑުމެން ވެސް އިތުރު މި ހަމަ ގުޅައިގެން އެ މައުލޫމާތު އެބޭފުޅުންނަށް އެރުވި އަޅުގަނޑުމެންނަށް އެ ފައިސާ ބޭނުންވާނެ ކަމަށް. މި އޭގެ ތެރެއިން އެބޭފުޅުންނަށް ދެވެން ހުރިހާ މަދަދެއް އަޅުގަނޑުމެންނަށް ދެއްވުމަށް. ނަމަވެސް މި އެބޭފުޅުންނަށް ސްޓެލްކޯއާ ބޭއްވުނު މީޓިންތަކުގެ މާބޮޑު މައުލޫމާތުތަކެއް އަޅުގަނޑުމެންނަކަށް ނުވެ ދެއްވާ ފިނޭންސް މިނިސްޓްރީން. ދެން ސްޓެލްކޯއިން އަޅުގަނޑުމެންނަށް މި ދަންނަވަނީ މި އެ މީޓިންތަކުން އަދި ވަކި ގޮތެއް ނުނިމޭ ކަމަށް. އަދި އެ ކަންކަމަކީ ކޯޓު މަރުހަލާގަ އޮތް ކަމެއް ކަމުގަ ވެސް އެބަ ދަންނަވާ. އެހެންވީމަ މި 68 މިލިއަންގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ހަމަ ގާތްގަނޑަކަށް ނުދެކެވުނު ފަދަ މިކަންތައްތައް ކުރިއަށް ދިޔަ ގޮތުން. ދެން އަޅުގަނޑުމެން އަނެއް ސްޓެލްކޯއަށް މި ދައްކަންޖެހޭ ފައިސާ އެ ތިބޭފުޅުންނަށް އެނގިލައްވާނެ. މިސްކިތްތަކާ، މަގުތަކާ، މި ހުރިހާ ތަނަކީ އަޅުގަނޑުމެން ހަމަ ކަރަންޓު ދީގެން، މި އަޅުގަނޑުމެން ކަރަންޓު ބިލްއަށް ޒިންމާވާ ގޮތަށް އޮންނަ ތަންތަން. މި ކައުންސިލްތަކުގެ ބަޖެޓްތައް ފުރަތަމަ އެކުލަވާލެވުނު އިރުގަ 2010ގަ އެ އައި ކަންތައްތަކުގެ ތެރޭގަ، އެ ބަޖެޓުގެ ތެރެއަކު ނެތް އޭރެއްގަ މި މިސްކިތްތަކުގެ ވާހަކައެއްވެސް، އެހެން ހުރި ބައެއް އެހެނިހެން ތަންތަނުގެ ވާހަކައެއްވެސް. އެހެންވީމަ އޭރު މިނިސްޓްރީން އަނެއް އިސްލާމިކް މިނިސްޓްރީ މި ހުރިހާ ތަނެއްގެ ބިލްތައް ދައްކަމުން ދިޔަ. އިސްލާމިކް މިނިސްޓްރީ އެކަން ނުވެގެން، މިސްކިތްތަކުގެ ވާހަކަ އަޅުމެންނާ ހަމަޔަށް މި އައީ. އޭގެ މާނައަކީ ކައުންސިލާ ހަމަޔަށް އައީ. އެހެންވީމަ ކައުންސިލު މި ބިލްތަކަށް ޒިންމާވާ ގޮތަށް ވެގެން ގާތްގަނޑަކަށް މިހާރު ފެށުނު އިރުގަ އަޅުމެން ދައްކަން އިން 15 ވަރަކަށް މިލިއަން ރުފިޔާ ސްޓެލްކޯއަށް. ދެން މި 15 މިލިއަން ރުފިޔާ ވީހާވެސް ގިނައިން ދައްކާ ހަލާސް ކުރުމަށް ސްޓެލްކޯ އަޅުމެންނަށް މި ދަންނަވަނީ. އެކަމަކުވެސް ދައުލަތުން އަނެއް ބްލޮކް ގްރާންޓުގެ ތެރެއިން އަޅުމެންނަށް މި ދެއްވާ ފައިސާގެ ތެރެއިން މި ހިމެނެނީ މުވައްޒަފުންގެ މުސާރަޔާ އެހެން އޮންނަ ކުދި ކުދި ހަރަދުތައް ކުރެވޭ ވަރު ލާރިކޮޅެއް. އެހެންވީމަ އޭގެންނޭ އަޅުމެންނަށް އެ ފައިސާއެއް ނުވެ ދެއްކި. ސްޓެލްކޯ އަޅުމެންގެ މައްޗަށް މި ލާޒިމް ކުރީ ވަކި ގޮތަކަށް އެ ފައިސާ ދެއްކުމަށް އެގްރީ ނުވެވޭ ކަމުގަ ވަނީނަމަ މި ހަމަ ބައެއް ތަންތަނުން ކަރަންޓު ކަނޑާލާނެ ވާހަކަ. ދެން އަޅުމެން ދެންނެވި އަޅުމެން ބޭނުމޭ ވީހާވެސް ރަނގަޅަކަށް އެކަންތައް ކޮށްދޭން. އެހެންވީމަ ތިބޭފުޅުން އަޅުމެންނަށް ޕްރޮޕޯސް ކުރާ ގޮތެއް ދަންނަވާ ދެއްވާށޭ. އެގޮތުން އެބޭފުޅުން ޕްރޮޕޯސް ކުރެއްވީ އެ 15 މިލިއަން 6 މަސް ދުވަސް ތެރޭގަ މަހަކު 2.5 މިލިއަން ރުފިޔާ ދައްކާ ގޮތަށް އެ ފައިސާ ހަލާސް ކުރުމަށް. ދެން އަޅުމެން އޭގެ ހަމަ އެގްރީ ވެގެން މި ސޮއިވެސް ކުރިން އެގްރިމެންޓެއްގަ. އެކަމަކުވެސް ދައުލަތުން އަޅުމެންނަށް ދޭންޖެހޭ ފައިސާ ދޭ ގޮތަށް އެ ވާހަކަވެސް ދެކެވިގެން އަޅުމެން ފިނޭންސް މިނިސްޓްރީއާ މަޝްވަރާ ކުރެވިގެން މީގެ ސޮއި ކުރެވުނީ. ދެން އަޅުމެންނަށް ފައިސާ ނުލިބޭހާ ހިނދަކު އަޅުމެންނަކަށް ނުވެ ދެއްކޭނެ ދެއްތޯ މި ފައިސާ. ކިތަންމެ ވަރަކަށް އަދި އަޅުމެން އަނެއް ތަނެއްގެ ސޮއި ކުރި ކަމުގަ ވިޔަސް. ބްލޮކް ގްރާންޓަކުން އަޅުމެންނަކަށް ނުލިބޭ. ދެން އަޅުމެން އާމްދަނީ ބަޖެޓުގެ ތެރެއިން މި ލިބޭ ފައިސާ ގާތްގަނޑަކަށް މި ޖުލައި މަހުން ފެށިގެން މިހިރީ ގާތްގަނޑަކަށް ހިފެހެއްޓިފަ. އޭގެ އަދަދު މިހާރު އަޅުމެން ކަނޑައަޅާ ކަމުގަ ވަނީނަމަ އެރައުންޑް 27 ވަރަކަށް މިލިއަން ރުފިޔާ ދައުލަތުން އަޅުމެންނަށް ދޭންޖެހޭ. އޭގެ މާނައަކީ އެއީ މި ސަރުކާރުން ފައިސާ ދޭންޖެހެނީ ކިއެއް ނޫނޭ. އަޅުމެންގެ އާމްދަނީގެ ގޮތުގަ ދައުލަތުގެ ބަޖެޓަށް ވަދެފަ ހުރި ފައިސާ، ދައުލަތުގެ އެކައުންޓަށް، ރެވެނިއު އެކައުންޓަށް ވަދެފަ ހުރި ފައިސާ އަޅުމެންނަށް ހަވާލުކޮށްދޭށޭ މި ޖެހެނީ. އިތުރު އެއްޗެއް ދައުލަތުން ދެނީ ކިއެއް ނޫނޭ. އެހެން އެ ފައިސާ ހަވާލު ކުރުމުގަ މިއައި ދަތިތަކާ އަނެއް މި ދުވަސްތައް ވޭތުވެގެން މި ދިޔުމާ ގުޅިގެން އަޅުމެންނަށް ސްޓެލްކޯގެ ފައިސާއެއް ބަރާބަރަށް މިހާ ހިސާބަށް އައިއިރު ދެއްކިފައެއް ނެތް. ދެން އަޅުމެން އެންމެ ފަހުން ބޭއްވި މީޓިންގަ ވެސް ހަމަ ބައެއް ކައުންސިލަރުންނާ އަދި އަޅުމެންގެ ހަމަ އެކި އެކި ޑިޕާޓްމަންޓްތަކުގެ ވެރިންނާ އެއްކޮށް ބޭއްވުނު މީޓިންގަ އަޅުމެން ދެންނެވި އަޅުމެންނަށް ފައިސާ ދެއްކޭނީ ލިބޭ މިންވަރަކުންނޭ. އެހެންވީމަ އެބޭފުޅުން ދެންނެވި އެކަމަކުވެސް ތިމަންމެންނާ އެގްރީ ވެފައެއް ނޫންތޯއޭ ތިއޮތީ ފައިސާ ދޭ. އެހެންވެއްޖެ ފައިސާ ދޭންޖެހޭނެ. އެހެންވީމަ އެއާ ގުޅިގެން ބަދަލު ކުރަންޖެހޭ ސިޓީ ބިޓީ ބަދަލު ކުރާނެ ވާހަކަ. ދެން އަޅުގަނޑު ހީވަނީ މި ދެންމެ މި ދެކެވުނު ސިޓީގެ ވާހަކަޔަކީ ހަމަ އެއާ ގުޅިގެން އައި ސިޓީއެއްހެން. އަޅުމެންނަށް މިހާރަކު މި އޮތްގޮތަކުންނެއް ފައިސާ ދެއްކޭނެ ގޮތެއް ނެތް. އެ ވާހަކަ ތިބޭފުޅުން ހަމަ މައުލޫމާތަށްޓަކާ ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އެސްޖީ. އަދި އެއާއެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން މި ސިޓީ އަޅުމެންނަށް އައުމާ ގުޅިގެން އަޅުމެން ވާނީ ރައީސުލްޖުމްހޫރިއްޔާއަށް އެޑްރެސްކޮށް، އަޅުމެން ސިޓީއެއް މިކޮޅުން ފޮނުވާފަ. އެ ސިޓީގަ އަޅުމެން ދަންނަވާފަވާނެ މި ލާމަރުކަޒީ ގާނޫނު ދަށުން އިހުތިސާސް ކަނޑައަޅާ ތަންތަން ހަވާލު ކުރި އިރުގަ، އޭގެ ފަހުންނޭ މިސްކިތްތައް އަޅުމެންނާ ހަވާލު ކުރީ. އެހެންމަ އަޅުގަނޑުމެންނަށް ހަވާލު ކުރެއްވި އިރުގަ އަޅުމެންނަކަށް ބަޖެޓެއް ދެއްވާފައެއް ނެތޭ. ބަޖެޓެއް މިއަދާ ހަމައަށްވެސް އަދި ދެއްވާފައެއް ނެތް. އެކަމާ ގުޅިގެން އަޅުމެންގެ އާމްދަނީ ބަޖެޓުންނޭ އަޅުމެން ފައިސާ ދައްކަމުން މިދަނީ. ދެންމެ އެސްޖީ ފާހަގަކުރެއްވިހެން ބްލޮކް ގްރާންޓު ގޮތުގަ އަޅުމެންނަށް ދެއްވާ ފައިސާއަކީ އަޅުމެންގެ މުވައްޒަފުން މުސާރަޔާ ރިކަރަންޓް އެހެނިހެން ހަރަދުތައް އަޅުމެން ފޫބައްދަމުން ދާ އެއްޗެއް ގޮތުގަ މި ވަނީ. އާމްދަނީ ބަޖެޓުގެ ތެރެއިން އަޅުމެން މި ދައްކަންޖެހޭ ބިލްތައް ދައްކަމުން މިދަނީ. ދެން އަޅުމެން ހަމަ އެ ފައިސާގެ ތެރެއިން ހަމަ ވެމްކޯއަށްވެސް އަދި މި ސްޓެލްކޯއަށްވެސް އެމްޑަބްލިއުއެސްސީއަށްވެސް ފައިސާ މިއަދާ ހަމައަށް ދައްކަމުން އައި. އެހެން ނަމަވެސް، މިކަމުގެ ކަންބޮޑުވުން އަޅުގަނޑުމެން ހުރީ ދެފަހަރެއްގެ މަތިން އަޅުގަނޑު ހަނދާންވަނީ މި މިސްކިތްތަކުން ކަރަންޓު ކަނޑަން ވެސް ކަނޑާލި، ފެން ކަނޑާލަން ވެސް ކަނޑާލި. އެކަމާ ގުޅިގެން ހަމަ އެމްޑަބްލިއުއެސްސީގެ އެމްޑީއާ ވާހަކަ ދައްކާ އަޅުމެންނަށް ފެން ގުޅާލެވޭ ގޮތް ވި. އޭގެ ފަހުން ސްޓެލްކޯއާ ވާހަކަ ދައްކައިގެން އަޅުމެން ކަރަންޓު ގުޅޭ ގޮތް ވި. އަޅުމެންނާ ސްޓެލްކޯގެ މިހާރުގެ އެމްޑީއާ އެއްކޮށް އެންމެ ފުރަތަމަ ބޭއްވި ބައްދަލުވުމުގަ އެމްޑީ އަޅުމެންނަށް ޔަގީންކަން ދެއްވި، މި މިސްކިތްތަކުން ކަރަންޓު ކަނޑާ ނުދާނެ ކަމަށް. އެކަމަކު އޭގެ ފަހުން އަޅުމެންނަށް މިއާ ސިޓީގަ އަޅުމެންނަށް ގާތްގަނޑަކަށް އިންޒާރެއްގެ ގޮތުގަ މިއައީ މި ބަރާބަރަށް މި ފައިސާ ނުދެއްކޭ ކަމަށް ވާނަމަ މި ކަރަންޓު ކަނޑާލާނެ ކަމަށް، ހިދުމަތް ކަނޑާލާނެ ކަމަށް. އެހެން ނަމަވެސް، އެ މީޓިންގަ ވެސް އަދި އެގްރިމެންޓް އަޅުމެން އެބޭފުޅުންނާއެކީ އެއްބަސްވުމަކަށް އައިރުވެސް އަޅުމެން ދެންނެވިން އަޅުމެންނަށް ބަރާބަރަށް ފައިސާ ލިބެމުންދާ ގޮތަކުންނޭ އަޅުމެންނަށް އެ ފައިސާ ދެއްކެމުން ދާނީ. ދެން އިއްޔެ ނޫން ކުރީ ދުވަހުގެ ވަގުތެއްގަ މި ލޯކަލް ގަވަމަންޓް އޮތޯރިޓީގެ ސީއީއޯ އަފްޝަން ލަތީފަށް ވެސް މި ވާހަކަތައް އަޅުމެން ވާނީ ހިއްސާ ކުރެވިފަ. އަދި އެއާއެކީގަ ފިނޭންސް މިނިސްޓްރީއަށް ވެސް އަޅުމެން ވާނީ މިކަމުގަ ލިޔެފަ. އިނގޭތޯ؟ އެހެންވީމަ، މި އަޅުގަނޑުމެން މި ވާހަކަ ކައުންސިލްގެ ފްލޯއަށް ގެންނަން މި ޖެހުނު އެންމެ ބޮޑު އެއް ސަބަބަކީ ތިބޭފުޅުންނަށް ފްލޯއަށް ހުޅުވާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ މި މައުލޫމާތު ހިއްސާކޮށްލަން ބޭނުންވަނީ. އެއީ ރައްޔިތުން އޭގެ ހިދުމަތްތަކެއް ހޯދަމުންދާ ތަންތަނުގެ ވާހަކަ މި ދައްކަނީ މިސްކިތްތަކާ އަދި މި އަޅުމެންގެ އާންމު ތަންތަނުގަ އަޅުމެން މި ދޫކުރާ ފެނާ މި ކަންތައްތަކަކީ. އެމަ މި ހިދުމަތް ކަނޑާލާ އިރުގަ ރައްޔިތުންނަށް ސާފުވާން އެބަ ޖެހޭ މި މަރުހަލާތައް ހިނގާފަ ހުރީ ކޮން ގޮތަކަށްތޯ. އެހެންވީމަ، އެކަން ތިބޭފުޅުންނަށް ސާފުކޮށްދިނުމަށް ފަހުގަ އަޅުގަނޑު ހަމަ ފުރުސަތު ހުޅުވާލަން ފްލޯއަށް ތިބޭފުޅުން މިކަމާ ދޭތެރޭ ދެކެވަޑައިގަންނަވާ ގޮތަކާ އަޅުމެން ދެން ކުރިއަށް ދާންވީ ގޮތެއް ތިބޭފުޅުންގެ މަޝްވަރާއެއް އަޅުމެންނަށް ދެއްވުމަށް. ކައުންސިލަރ ސައީދާ ރަޝާދު. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. އަޅުގަނޑު ދަންނަވަން އެއްޗަކީ ޒަކާތް ފަންޑުން މި ލާރި ހިނގާށޭ ނަގާ ދައްކާލަން. މީ އޭގަ އޮތް އެންމެ ހައްލަކީ. އެހެންވެ ޒަކާތް ފަންޑުގަ މި ހުރިހާ ބިލްތައް ޕޭކޮށްލަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ކައުންސިލަރ ސައީދާ. އިތުރު ބޭފުޅެއް؟ ކައުންސިލަރ އައިފާ. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. އާދެ، ފުރަތަމަ ކަމަކަށް ވެސް ހަމަ ހަގީގަތުގަ ވަރަށް ހިތާމަވެރި ކަމެއްގެ ވާހަކަ މި ދައްކަނީ. އަޅުމެން މި ދައްކަނީ ދައުލަތުގެ އެއް އިދާރާއިން އަނެއް އިދާރާއަށް މި ކުރާ ޖެއްސުމުގެ ވާހަކަ. އަޅުމެންނަށް އެބަ އިނގޭ ލާމަރުކަޒު އިދާރީ ދާއިރާތައް ލާމަރުކަޒުކޮށް ހިންގުމުގެ ގޮތުން އަޅުމެން ސިޓީ ކައުންސިލަށް މި އިންނަނީ ދައުލަތުން މި އިންނަނީ ބްލޮކް ގްރާންޓެއް ކަނޑައަޅާފަ. މި ބްލޮކް ގްރާންޓުން ވެސް އަޅުމެންނަށް މި ދޫކުރަނީ ވަރަށް ލިމިޓެޑް، ވަރަށް މަދު އަދަދުން ފައިސާ މި ދޫކުރަމުން މި ގެންދަނީ މިއަދާ ހަމަޔަށް އައިރުވެސް. ފަހަރުގަ ވެދާނެ މި އިދިކޮޅު ކައުންސިލެއްގެ މެޖޯރިޓީ މިކޮޅުގަ އޮތީމަ ވާގޮތް ކަމަށް ވެސް. މިއާ އެކު، ސަރުކާރުގެ ވިސްނުން ވެސް ސަރުކާރުން އަބަދުވެސް ހާމަކުރަމުން ދަނީ، ސަރުކާރުން ބޭނުންވަނީ ކައުންސިލްތައް ބާރުވެރިކޮށް، ކައުންސިލްތައް ފައިމައްޗަށް ތެދުވެ، ކައުންސިލްތައް އަމިއްލަ ބާރުގަ ހިނގަން ކަމަށް. އެކަމަކު، އަޅުގަނޑު ހަމަ ހިތަށް އަރާ މިގޮތަށް މިކަން އޮތީއިރު، މިގޮތަށް މިކަން ވާނީ ކިހިނެއްތޯއޭ އަޅުމެންނަށް ކައުންސިލްއަށް އެކި އެކި އިދާރާތަކުން އަދި މި ދައްކަނީ ދައުލަތުގެ އެކި އިދާރާތަކުން ދޭންޖެހޭ ފައިސާ، މި ފައިސާ އަޅުމެންނަކަށް ނުލިބޭ. މި ފައިސާ ހޯދޭނެ މަގެއް އަޅުމެންނަކަށް ނެތް. މި ފައިސާ ހޯދާދޭނެ ފަރާތެއް އަޅުމެންނަކަށް ނެތް. މި ފައިސާ ހޯދަން އެހީތެރިވެދާނެ ފަރާތެއް ވެސް ނެތް. އެހެންމަ މީ ހަގީގަތުގަ ހިތާމަވެރި ކަންތައްތައް. އަޅުމެން ކައުންސިލްގެ، ސިޓީ ކައުންސިލްގެ އެކި އެކި ތަންތަނުން ކަރަންޓު ކަނޑާލާ، ފެން ކަނޑާލަން، އެކި އެކި ތަންތަން މުއައްސަސާތަކުން އަޅުމެންނަށް ބިރުދައްކާއިރު، ހަގީގަތަކީ މިތަންތަނުން އަޅުމެން ކައުންސިލަށް ދޭންޖެހޭ ފައިސާ އިންތިހާޔަށް ގިނަ. އަޅުމެން ތަފާތު އެކި ފަހަރުމަތިން މިބޭފުޅުންނާ އަދި މިތަންތަނުގަ މިތިބި އެމްޑީންނާ މީސްމީހުންނާ މަޝްވަރާކޮށް ބައްދަލުކޮށްފަ އަޅުމެން ވާނީ އެބޭފުޅުން ކާރިގަ އެދިފަ މަޝްވަރާ ކޮށްގެން ހިނގާށޭ. އަޅުމެން ކައުންސިލުން ގަބޫލު ކުރަމޭ ކައުންސިލްގެ އެކި އެކި އިދާރާތަކަށް ދައްކަންޖެހޭ ބިލްތައް ފައިސާތައް ހުރި ކަމަށް. އެކަމަކު އަޅުމެންނަށް ވެސް ދެއްކޭނެ އަޅުމެންނަށް ލިބޭ ފައިސާއަކުން އަޅުމެންނަށް ދެކޮޅު، އަޅުމެންގެ ކައުންސިލްގަ ތިބި މުވައްޒަފުންގެ މުސާރަ ދައްކަން ޖެހޭ، ތަންތަނުގެ ކުލި ދައްކަން ޖެހޭ، ނުވިތާކަށް އަޅުމެންގެ އިމާރާތް، އަޅުމެންގެ އެކި އެކި އިމާރާތްތައް ހުންނަ އެތަންތަނުގެ ފެންބިލާ ކަރަންޓު ބިލްތައް ދައްކަން ޖެހޭކަން އަޅުމެން ގަބޫލު. އެކަމަކު، މިތަންތަނަށް އަޅުމެންނަށް މި ދައްކަން ޖެހޭ ފައިސާ އަޅުމެންނަށް އެކަށީގެންވާ އަދަދެއްގެ ފައިސާ އަޅުމެން ކައުންސިލަށް ލިބިގެން ނޫންތޯ މިކަން ކުރެވޭނެ. އެހެންމަ ރައްޔިތުންނަށް އޮޅުވާލަން ސިޓީ ކައުންސިލް ބަދުނާމު ކުރަން މިގޮތަށް މި ވާހަކަތައް ސްޓެލްކޯގެ އެމްޑީ ވިޔަސް އަދި އެހެން ތަނެއްގެ އެމްޑީ ވިޔަސް ދެއްކުމަކީ ހަގީގަތުގަ ހިތާމަ. ސްޓެލްކޯއިން ސިޓީ ކައުންސިލަށް 70 އެތައް މިލިއަން ރުފިޔާއެއް ދައްކަން ޖެހޭ ކަމަށް އެބައޮތޭ އަޅުމެންގެ ޑާޓާ ރިކޯޑްސްތަކުން. އަޅުމެންގެ އެކި އެކި ބިންތައް ކުއްޔަށް، އަޅުމެންގެ އެކި އެކި ބިންތަކުން ކުލީގެ ގޮތުގަ ސިޓީ ކައުންސިލަށް ލިބެންޖެހޭ ފައިސާ މީރާއިން އަޅުމެންނަށް ފޮނުވާފަ ހުރި ރިކޯޑްތަކުގަ އެބައިން މިވެނި އަދަދަކަށް އަޅުމެންނަށް ސްޓެލްކޯއިން ފައިސާ ދައްކަން. ދެން އެންމެ 6 މިލިއަން ރުފިޔާ ނުލިބިގެންނޭ ކިޔާފަ އަޅުމެންގެ އިދާރާތަކުން ކަރަންޓު ކަނޑާލީމަ މީ ކޮން އިންސާފެއްތޯ؟ މީ ސީދާ ސްޓެލްކޯގެ އެމްޑީ ޝަރީފު އިސްވެ ހުރެ ހަމަ ސީދާ ރައްޔިތުންނަށް ޖެއްސުން ކުރަން ނޫން ކޮންކަމެއްތޯ މި ކަންކަން ކުރަނީ؟ ހަގީގަތުގަ މިކަމަކީ ޝަރީފު އެކަނި ކުރާ ކަމެއް. މީ ހަމަ ސީދާ އިބްރާހިމް މުހައްމަދު ސޯލިހު ވެސް މިކަމުގެ އިސްވެ ހުރެ ކުރާ ކަމެއް. އެހެން ނޫނީ މިކަންކަން ހުއްޓުވަންވީ ނޫންތޯ؟ މިކަންކަމަށް އަޅުމެންނަށް ފަސޭހަ މަގެއް ހޯދާދޭންވީ ނޫންތޯ؟ ހަގީގަތުގަ އަޅުމެން ހިތާމަ ކުރަން މި ވާހަކަ ދައްކަން. އަޅުމެން އެއްވެސް ވަރަކަށް ބޭނުމެއް ނޫން އެއްވެސް ބަޔަކަށް އުނދަގުލެއް ވެސް ކުރާކަށް. އަޅުމެން ބޭނުންވަނީ ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ ހިދުމަތްތައް ރަނގަޅު ގޮތުގަ ފޯރުކޮށްދިނުން. އެކަމަކު މިކަމަށް އަޅުމެންނަށް ދައުލަތު އެކި އެކި އިދާރާތަކުން ލިބެންޖެހޭ އެއްބާރުލުން ނުލިބުނީމަ ކިހިނެއްތޯ އަޅުމެން މިކަންކަން ކޮށްދޭނެ؟ އެމަ ރައްޔިތުންނަށް އެބަޖެހޭ މިކަންކަން އިނގޭ. ދައުލަތުގެ އިދާރާތަކުން ސަރުކާރުން އަޅުމެންނާ ދޭތެރޭ ކަންތައްތައް ކުރާކަން އެބަޖެހޭ އިނގޭ. އަޅުމެންނަށް މިކުރާ ޖެއްސުން އެބަޖެހޭ އިނގޭ. ހަގީގަތުގަ އިދާރީ ދާއިރާތައް ލާމަރުކަޒު ހިންގުމޭ ކިޔާ ބޮޑު ސިންގާ މެނިފެސްޓޯއެއް ހަދާ ބޮޑު މޮޅެތި ވާހަކަ ދެއްކިޔަކަސް މިމީހުންގެ ނިޔަތުގަ ނެތޭ މިކަންކަން އަޅުމެންނަކަށް ކޮށްދޭކަށް. މިމީހުންނެއް ބޭނުމެއް ނުވޭ އިދާރީ ދާއިރާތައް ލާމަރުކަޒުކޮށް ހިންގާކަށް. މިމީހުން ބޭނުންވަނީ ހަމަ މާ ސަރުކާރުން ހުރެ ހުރިހާ ކަމެއް ހިފަހައްޓައިގެން މިމީހުން ބޭނުންވާ ބަޔަކަށް ބޭނުންވާ ކަމެއް ކޮށްދީގެން އުޅެން. އެހެންމަ މީ ރައްޔިތުން އެނގެންޖެހޭ. ނުވިތާކަށް އަޅުމެން ގޮވަގޮވަ އޮއްވަ މާނެ ތިޔޮ ބޭރުމަގަށް ކޮންކްރީޓު ނާޅާށޭ، ގޮވަގޮވަ އޮއްވަ ބޭރުމަގަށް ވެސް ކޮންކްރީޓް އެޅި، ތާރުގަނޑު، ތާރު އަޅަން ޖެހޭ ތަނަކަށް ކޮންކްރީޓް އަޅަން ކިހިނެއްތޯ މިކަންކަން ކުރާނީ؟ މިއެއް ނޫން ދެއްތޯ ސަރުކާރުގެ އިދާރާތަކުން ކަންކަން ކުރަން ޖެހޭނެ ގޮތެއް. އަޅުގަނޑުމެން ސިޓީ ކައުންސިލުން ކަމެއް ވެގެން ދެއްތޯ އަޅުމެންނަށް މި އޮންނަނީ މަގުތަކާ، މާލޭގަ މި ހުންނަ އެކި އެކި ހުސްބިންތަކާ ބަލަހައްޓަން މި ޒިންމާތައް އަޅުމެންނަށް މަތިކޮށްފަ މި އޮންނަނީ ގާނޫނުންނޭ. އަޅުމެން ވަކި ގޮތަކަށް ކަމެއް ކުރަން އެންގީމަ އެގޮތަށް އެކަން ނުކުރެވެންޏާ އަޅުމެންނަށް އަންގަން ޖެހޭނެ ނޫންތޯ؟ އެކަމަކު އޭގެ ބަދަލުގަ އަޅުމެންނަށް ޖެއްސުން ކުރަން އެތަނަށް ކޮންކްރީޓް އަޅާ، އެތަނަށް ސިމެންތި އަޅާ މިގޮތަކަށް ނޫން ދެއްތޯ ކަންތައް. އެހެންމަ ހަގީގަތުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ކުށްވެރި ކުރަން ސްޓެލްކޯގެ ޝަރީފު މި ކަންތައްތައް ކުރާ ގޮތާ ދޭތެރޭ. އެހެންމަ މިކަންތައްތައް ހަގީގަތުގަ ދައުލަތުގެ އެހެން އިދާރާތަކު އަދި ރައީސުލްޖުމްހޫރިއްޔާ ހަމަޔަށް ވެސް މިކަންތައްތައް ބެލި، މިކަންކަމަށް އަޅުމެންނަށް ރަނގަޅު ހައްލުތަކެއް ހޯދާދިނުމަށް ހަމަ އަޅުގަނޑު ހަމަ ދައުލަތުގެ އެކި އެކި އިދާރާތަކަށާ ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ގޮވާލަން. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ ކައުންސިލަރ އައިފާން. ކައުންސިލަރ ސައިފް ފާތިޙް. ޝުކުރިއްޔާ ރިޔާސަތު. މި އަޅުގަނޑުމެންނަށް މި ފާހަގަ ވަނީ ސްޓެލްކޯއިން މި އެދެނީ 18 މިލިއަން ރުފިޔާގެ ބިލު އެބައޮތްކަމަށް އަޅުގަނޑުމެންނަށް ދައްކާ، އަދި އެމްޑަބްލިއުއެސްސީން ވެސް މި ބުނަނީ 18 މިލިއަން ރުފިޔާ ދައްކަން އޮތްކަމަށް. ދެން މިފަދަ ހާލަތްތަކުގަ އާންމު ގޮތެއްގަ މިހެން ސަރުކާރުގެ އެއް މުއައްސަސާ އަނެއް މުއައްސަސާޔަށް ދެރީމައޭ ދަންނަވަން ޖެހޭ. އަމަލު ކުރާނެ ކޮންމެސް އުސޫލުތަކެއް ވެސް ހުންނާނެ. މިހާރު ތި ވިދާޅުވާ ގޮތަށް ސްޓެލްކޯއިން އަޅުގަނޑުމެންނަށް ދައްކަން އެބައޮތް ބައިވަރު ފައިސާ. އެއީ ދެން އެބޭފުޅުން ޑިސްޕިއުޓް ކުރައްވާ އެ ރޭޓުގަ ފައިސާ ދައްކަން ޖެހޭނެ ކަމަށް. އެހެންވެއްޖެ އެ ޑިސްޕިއުޓް މަރުހަލާ ނިމެންދެން އަޅުގަނޑުމެންނަށް މި ކަންތައްތަކާ ގުޅޭ ގޮތުން މިހާރު އަޅުގަނޑުމެން ދައްކަން އޮތް އެއްޗެއްގެ ވާހަކަ ނުދައްކަވާ މަޑުކުރެއްވުން އެއީ އެންމެ ބުއްދިވެރި ގޮތަކީ. އެ އަޅުގަނޑުގެ ގޭގެ ކަރަންޓު ބިލް ނުދައްކާގެނެއް ނޫން. ނޫނީ މިތަނުގެ މި ކައުންސިލްގަ މި ތިއްބެވި މެމްބަރުންގެ އަމިއްލަފުޅު ބިލެއް ނުދައްކަވާ އޭގެން އެ ވާހަކައެއް ނޫން މި ދައްކަނީ. އަޅުގަނޑުމެންގެ މި ކައުންސިލާ ހަވާލުވީ މާލޭގެ މިސްކިތްތައް ދާދި ފަހުން ހަވާލުވި. ބަޖެޓަކާ ވެސް ނުލާ ހަވާލުވި. ހަވާލުވިއިރު އިނގިވަޑައިގަންނަވާނެ މިސްކިތްތަކަކީ ބޮޑު ރިކަރަންޓް ޚަރަދެއް ހިނގާނެ ތަނެއް، ކަރަންޓު ހިނގާނެ، އެތަނުގެ ފެން ހިނގާނެ، އެތަނުގެ މެއިންޓެނަންސެއް ހުންނާނެ. އެހެން އެ ހުރިހާ ކަމަކަށް ޚަރަދު ކުރާ އިރުގަ އެތަންތަނުގެ ހިދުމަތަށް އަރާފަ ހުރި ލާރިއެއްގެ ވާހަކަ މި ދައްކަނީ، ބިލްތަކަށް އަރާފަ ހުރި ވަރެއްގެ ވާހަކަ މި ދައްކަނީ. އެހެންކަމަށް ވާއިރުގަ މިވެނި މުއްދަތެއްގެ ތެރޭގަ ބިލް ނުދައްކަވައިފި ވިއްޔާ އެ ހިދުމަތް މެދުކެނޑޭނެ ކަމުގެ އިންޒާރާ އެއްކޮށް ސިޓީ އައިމަކާ އަޅުގަނޑުމެންނަށް ކަމަކު ނުދޭ މި ދަންނަވަނީ. އެހެންނޫން އަޅުގަނޑުމެން ދައްކަން ޖެހޭ އެއްޗެއް ދައްކަން ވާނެ. އެހެން ނަމަވެސް އެނގިވަޑައިގަންނަވާނެ މީ ދައުލަތުގެ މުއައްސަސާއެއް. އެހެންވީމާ، މިތަނުގެ ކަންތައް ހުރި ގޮތާ، މިތަނުގެ ފައިނޭންސަސް ހުރި ގޮތާ، ފައިނޭންސަސް މެނޭޖް ކުރާ ގޮތާ، އެހެންނޫން މިތަނުގެ ފައިނޭންސަސް މެނޭޖް ކުރާ ގޮތާ ހިތްޕުޅު ހަމަޖެހިވަޑައި ނުގަންނަވާ ކަމަށް ވަންޏާ، ނޫނީ އަޅުގަނޑުމެންނަށް މިކަން ރަނގަޅަށް ނުކުރެއްވޭ ކަމަށް ވަންޏާ ގޮތެއް ދައްކަވާ ދެއްވަންވީ ނޫންތޯ؟ މިވެނި މިވެނި ބަޖެޓް ކޯޑަކުން ނޫނީ މިވެނި ކަހަލަ މިވެނި ގޮތަކަށް އެއްކައިރި ކުރެވޭ ލާރިއަކުން މިވެނި ޝެޑިއުލްއަކުން ދައްކަމުން ގެންދާށޭ. ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ ސަރުކާރަށްވެސް މިތަނަށް ލިބޭ އެއްޗަކާ ޚަރަދުވާ މިންވަރާ ކަންތައް ހުރި ގޮތް. އަދި މިތަނަށް ލިބެންޖެހޭ އާމްދަނީ ލިބުމުގެ ލަސްތަކެއް އުޅޭ ކަމީ އެއީ ގަބޫލު ކުރަން ޖެހޭނެ ކަމެއް. އެ ވެދާ އަޅުގަނޑު ނުދަންނަވަން ގަސްތުގަ އެކަން ކުރަނީ. ވެދާނެ އިދާރީ ގޮތުން ކަމަށް ވެސް. ވެދާނެ އެމްއެމްއޭގަ ހުންނަ އެކައުންޓަކަށް ޖަމާވީމަ އަޅުގަނޑުމެންގެ އެކައުންޓަށް އެ އަންނަން މި އެ އޮންނަ އިދާރީ ކޮންމެސް އިންތިޒާމްތަކެއްގެ ތެރޭ ލަސްވަނީ ކަމަށް ވެސް. އެހެންނަމަވެސް އެ ލަސްވުންތައް އެބަހުރި. ހުއްޓާމެ ދައުލަތުގެ އެހެން މުއައްސަސާއަކުން އަޅުގަނޑުމެންނަށް މި ފޮނުވަނީ ޚިދްމަތް ކަނޑާލާނެ ކަމުގެ ސިޓީއެއް. ވަރަށް ދެރަ ކަމަކަށް ވާނެ މިސްކިތްތަކުން ކަރަންޓާ ފެނާ ކެނޑިއްޖެއްޔާ އާއްމުންނަށް ވަރަށް ދަތި ކަމަކަށް ވާނެ. އަދި އެބޭފުޅުން އަޅުގަނޑުމެންނަށް ދައްކަން އޮތް ލާރިއެއް، މާ ބައިވަރު ލާރި ހުއްޓާ އެއާ މެދު އެއްވެސް ކަހަލަ ބަހުސެއް ނެތި މި ވިދާޅުވަނީ 18 މިލިއަން ދައްކާށޭ. 18 މިލިއަން އަޅުގަނޑު ދައްކަން އޮތްއިރުގަ 60 އެތައް މިލިއަނެއް ދައްކަން އޮތް މީހުން އެ ލާރިއާ މެދު ވިދާޅުވާ އެއްޗެއްގެ ވެސް އަޅުގަނޑުމެން އަހަން ބޭނުން. ކިހިނެއްތޯ އެކަން ދަނީ؟ ދެން މީގަ މިގޮތަކަށް އާއްމު ޚިދުމަތް ދޭ މުއައްސަސާތަކަކަށް އަމަލެއް ނުކުރެވޭނެ. މިސާލަކަށް އަޅުގަނޑުމެން ނަމަވެސް އަދި ފެނާ ކަރަންޓުގެ ޚިދުމަތް ފޯރުކޮށްދޭ މާލޭ ކުންފުނިތައް ނަމަވެސް މިގޮތަށް ބޮޑައެއް ނުދެއްކޭނެ. އެއީ އެކަމުން ގެއްލުން ވާނީ އާއްމު ރައްޔިތުންނަށް. ނެގޯޝިއޭޓް ކުރައްވަން ޖެހޭނެ. އަޅުގަނޑަކަށް ނުފެނޭ ނެގޯޝިއޭޓް ކުރުމުގެ ގޮތުން މި އެބޭފުޅުން ގުޑް ވިލް ދައްކަވާ ތަނެއް. އެއީ ދައްކަވާ ވާހަކަޔަކާ އަމަލަކާ ދިމައެއް ނުވޭ. ޚުދު އަޅުގަނޑު ހުރީ މިތަނަށް މި ޕަބްލިކް ކޯޗެއް ލޭންޑް ޔޫސް ޕްލޭން ހެދުމުގެ ކޮންސަލްޓޭޝަނަށް ވަޑައިގެންނެވި އެމްޑަބްލިއުއެސްސީގެ މެނޭޖިން ޑިރެކްޓަރ. އަޅުގަނޑު އިނީ އެތަނުގަ. އެބޭފުޅާ އަޅުގަނޑުމެން މި ވާހަކަ ދެއްކި މި ބިލްތަކުގެ ވާހަކަ. ކުރީ އަހަރުވެސް އެއްވިއްޔާ ފެންމަތިވެފަ. ދެއްކީ ވިދާޅުވި ބަހާލައިގެން ދެއްކޭނެ ގޮތަކާ އެ އަދި މަދުކުރެވޭނެ ގޮތްތަކަކާ އެހެން ނަމަވެސް އެ ވާހަކަވެސް ކުރިއަކަށް ނުދޭ. ދެން ސްޓެލްކޯގެ މި ޗެއާމަންއާ އަޅުގަނޑާ ކައުންސިލް އާދަން ރަމީޒާ ބައްދަލު ކުރިން މި ކައުންސިލްގެ އެބޭފުޅާ ހުށަހަޅުއްވަން ބޭނުންފުޅު ވި ކަންތައްތަކާ ގުޅޭ ގޮތުން އަޅުގަނޑު ވާހަކަ ދައްކަން ދިޔަ. ވަރަށް ޕޮޒިޓިވްކޮށް ހުރީ އިނގޭތޯ ޖެނެރަލް ޑީޑީ ރިޓަޔާޑް. ވަރަށް ޕޮޒިޓިވްކޮށް ހުންނެވި ވިދާޅުވި މިހާރު ޑިސްޕިއުޓެއް އެބައޮތޭ ތިތަނަށް ދައްކަންވާ ލާރީގެ. އެހެން ތިމަންނާމެން ހިނގާށޭ މަޝްވަރާ ކޮށްގެން އެކަން ކުރަމާ. ދެން އޭގެ އިތުރުން މި ތިބޭފުޅުން ދައްކަވަންވާ ލާރިއެއް ވެސް ކޮންމެސް ކަހަލަ ލުއި ގޮތްތަކެއް ހެދޭނެ ގޮތަކާ އެއްކޮށް މަޝްވަރާ ކުރަން ހިނގާށޭ. އެހެންނަމަވެސް އެ މަޝްވަރާއެއް ނުފެނޭ، އެ މަޝްވަރާއަކަށް ނުގޮވާ. އެހެން ވިދާޅުވަނީ. ވިދާޅުވެފަ ދެން ޓަސްތަކަށް މިއަންނަނީ ސިޓީއެއް މިސްކިތްތަކާ އާއްމު ޚިދުމަތްދޭ ތަންތަނުން، އާއްމުންގެ މައިޒާންތަކާ އާއްމު ޚިދުމަތްދޭ ތަންތަނުން ކަރަންޓާ ފެނުގެ ޚިދުމަތް ކެނޑޭ ވާހަކަ ގަބޫލެއް ނުކުރެވޭ. އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ޖެހޭ. އަޅުގަނޑު އެދެން އެލްޖީއޭގަ ވެސް މިކަމަށް މެދުވެރިޔަކަށް ވެވަޑައިގެން މިކަމުގަ ހައްލެއް ގެނެސްދިނުމަށް ވާހަކަ ދެއްކުމަށް. އެއީ ކަރަންޓު ޚިދުމަތް ކަނޑާލުމަކީ ޗޮއިސްއެއް ނޫން އިނގޭތޯ އާއްމު ޚިދުމަތް މި އާއްމު ތަންތަނުގެ. އަދި އޭގެ އިތުރަށް މި އަޅުގަނޑުމެންނަށް ފައިނޭންސް މިނިސްޓްރީން ވެސް މިކަމުގެ އެހީތެރިކަމެއް ދެއްވަން ބޭނުންފުޅު ކަމަށް ވަންޏާ، ނެގޯޝިއޭޝަންގެ ތެރޭގަ ބައިވެރިވެވަޑައިގަންނަވަން ބޭނުންފުޅު ކަމަށް ވަންޏާ، ހިޔާލެއް އޮތްކަމަށް ވަންޏާ ދެއްވަންވީ. އަޅުގަނޑުމެންނަކަށް އަދި އަލްޓިމޭޓަމެއް ދެއްވިޔަސް އެގޮތަކަށް އަމަލެއް ނުކުރެވޭ. ނެތް އެއްޗެއް ކޮންތާތޯ ދޭނީ؟ ސްޓެލްކޯއިން އެކަނި ބިލް ދައްކާފަ އަޅުގަނޑުމެން ދެން އެހެން އެއްވެސް ކަމެއް ނުކޮށް ނޫންތޯ ތިބެން ޖެހޭނީ؟ މި ދައުލަތުގެ މުއައްސަސާއެއް. އެހެންވީމަ އަދި 18 މިލިއަން ރުފިޔާ ނުލިބިގެން މި ސިޓީގެ މިސްކިތްތަކުން އެ ލާރި ނުލިބިގެން ދަރާ ވިކޭ ވަރަށް ސްޓެލްކޯއެއް ނުދާނެ. އެމްޑަބްލިއުއެސްސީއެއް ނުދާނެ. ގޮސްގެން ނުވާނެ. އެހެންކަމަށް ވަންޏާ އެ ކުންފުނިތަކުގެ ހާލަތާ މެދު އަޅުގަނޑުމެން ކަންބޮޑުވޭ އިނގޭތޯ. އަޅުގަނޑު އެދެން މިތަނުން ލިޔަން މިއީ ހާލަތު ހުރި ގޮތަކީ. އެހެންވީމަ އަޅުގަނޑުމެންނާ ސްޓެލްކޯއާ މި ކުންފުނިތަކާ ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީއާ އަދި މި އެލްޖީއޭއާ އެކުވެގެން މިކަމުގަ ކުރިއަށް ދެވޭނެ ގޮތެއްގެ މައްޗަށް މަޝްވަރާ ކުރުމަށް އަޅުގަނޑުމެން އެލްޖީއޭ ލިޔަން ފެނޭ. އޭގެ އިތުރަށް އަޅުގަނޑަކަށް ނުފެނޭ މިކަމާ މެދު އެޅޭނެ ފިޔަވަޅެއް. ދެން މަޝްވަރާއަކަށް ނުގޮސް ޚިދުމަތް ކަނޑާލާ އެޓިޓިއުޑުގަ މި ސިޓީއެއްގެ މުނިސިޕަލް ޚިދުމަތް ދޭ ކުންފުނިތަކެއް ހުރުމަކީ ހިތާމަކުރާ ކަމެއް އަޅުގަނޑު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ކައުންސިލަރ ސައިފް ފާތިހު. މި ސިޓީ އަޅުމެންނަށް ލިބުނު ދުވަހުގަ ނޫން، އޭގެ ފަހު ދުވަހު އަޅުމެން ވާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހަށް، އެލްޖީއޭ، ފިނޭންސް މިނިސްޓްރީއަށް އަދި މިކަމާ ގުޅުންހުރި އެހެނިހެން އިދާރާތަކަށް ރަސްމީކޮށް މިކޮޅު މި ފެނިވަޑައިގަންނަވާ ގޮތް ދަންނަވާފަ. އަދި މިކަމުގެ ކަންބޮޑުވުން އޮތް ވާހަކަ ރައީސުލްޖުމްހޫރިއްޔާ ސަމާލުކަމަށް ވެސް ގެނެއްސަ އަޅުމެން ވާނެ. އެހެން ނަމަވެސް މިއަދާ ހަމަޔަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން މީގެ މެދުވެރިއެއްގެ ގޮތުގަ ވެސް އަދި އެހެން ދިމާއަކުން ވެސް މިކަމުގަ އަޅުމެންނަށް މި ޖަވާބެއް އޭގެ ފަހަކުން ފޮނުވާފައެއް ނެތް. އެކަން ހަމަ ކައުންސިލަރުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. ދެން މި ހޯމަ ދުވަހުގަ ވަގުތެއްގަ އަޅުގަޑާ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ ސީއީއޯއާ މިކަމުގަ މަޝްވަރާ ވާހަކަތަކެއް ދެކެވި، މެދުވެރިއެއްގެ ގޮތުގަ އެލްޖީއޭ މީގެ ތެރެއަށް ވަދެ އަޅުމެންނާ އެކީގަ މަސައްކަތް ކުރާނެ ކަމަށް އަޅުމެންނަށް ދަންނަވާފަ ވަނީ. އެހެންވީމަ އަޅުމެން ލުކް ފޯވާޑް އެބަ ކުރަން އެ މީޓިންތަކެއް އަޅުމެންނަށް އެލްޖީއޭއާ އެކީގަ ލިބޭނެ ކަމަށް. އިނގޭތޯ؟ މި ވާހަކަތަކަކީ ފިނޭންސް މިނިސްޓްރީގަ ވެސް އަޅުމެން ބޭއްވި ހުރިހާ ބައްދަލުވުމެއްގަ އަޅުމެން ދައްކާފަވާ ވާހަކަތަކެއް. އަދި އެއާއެކީގަ މި ވާހަކަތައް، މި ކަންބޮޑުވުންތަކުގެ ވާހަކަ އަޅުމެން ވާނީ ރައްޔިތުންގެ މަޖިލީހަށް އަޅުމެން ފޮނުވި ސިޓީގަ ވެސް އެޑްރެސް ކޮށްފަ. އިނގޭތޯ؟ ސަބަބަކަށް ވަނީ މިސްކިތްތައް މިދިޔަ ރަމްޟާން މަހަށް މަރާމާތު ކުރުމަށްޓަކާ އަޅުމެން އަތުގަ އެއްވެސް ފައިސާއެއް ނެތި، އެންމެ 1 މިލިއަން ރުފިޔާ އަޅުމެންނަށް ދެއްވާފަ ވަނިކޮށް، މިސްކިތްތައް މަރާމާތު ކުރަން އަޅުމެން ނުކުތީ އެތައް ގޮތަކަށް އަޅުމެން ކުރި މަސައްކަތެއްގެ ތެރެއިން. އެހެންވީމަ، އެކަންކަން އެގޮތަށް އޮވެމެ އަނެއްކާ މި ކަރަންޓު ބިލާ ފެން ބިލުގެ ވާހަކަ މިގޮތަށް އައިމަ، އަޅުމެން އޭގެ ކަންބޮޑުވުންތައް އަޅުމެން ކަމާ ގުޅުންހުރި ހުރިހާ އިދާރާތަކަށް މި ހިއްސާކޮށްފަ ވަނީ. ދެން ދެވަނަ ކަމަކަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން، އަނެއް އިތުރު ބޭފުޅަކު ފުރުސަތަކަށް ނޭދޭ ކަމަށް ވަންޏާ އަޅުގަނޑު ފާހަގަކޮށްލާނަން. މި ދެންމެ ކައުންސިލަރ އައިފާންގެ ވާހަކާގަސް ފާހަގަ ކުރެއްވި މި ބޮޑުތަކުރުފާނު މަގުގަ މި ދޭތެރެއިން ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މި ސްޓެލްކޯގެ ހޮޅިއެއް ފަޅައިގެން ކޮނުނު ތަން އިނގޭތޯ. ތާރައަޅާފައިން ތަނެއް ކޮނެގެން މި އެތާގަ މަސައްކަތް ކުރުމަށް ފަހުގަ، ސިޓީ ކައުންސިލުން ރަސްމީ ސިޓީއަކުން އެތަނުގަ ތާރަކަމަށް އަޅާނީ އަންގާފަ ވަނިކޮށް، ސިޓީ ކައުންސިލުގެ އެ ރަސްމީ ސިޓީއަށް އެއްވެސް ކަހަލަ އީޖާބެއް ދިނުމެއް ނެތި ދަންވަރުގެ ގަޑިއެއްގަ އެތަނަށް ކޮންކްރީޓް އަޅާ، އެތާގަ ތެއްގޯނިތަކެއް ބަހައްޓާފަ މަސައްކަތް މި ނިންމާލީ. އޭގެ ފަހުން މިކޮޅުން އަނެއްކާވެސް ސިޓީއަކުން ދެންނެވި އެކަން ރަނގަޅު ކުރަން. އެހެން ނަމަވެސް އެއަށް އެއްވެސް ކަހަލަ އަޅާލުމެއް ނެތި މަގު އެއްކޮށް ހަލާކުކޮށްލި މަންޒަރު އަޅުމެންނަށް ފެނިގެން މިދަނީ. މި ދިވެހިރާއްޖޭގެ އެތައް ބަޔަކު ހުޅުމާލެއިން މާލެއާ ދޭތެރޭ ދަތުރުކުރާ ހުރިހާ އެންމެން ބޭނުންކުރާ މަގަކަށް ވާއިރު އެ މަގު ހަމަ ގަސްތުގަ ޑެލިބަރޭޓްލީ ހަލާކު ކޮށްލަން މަސައްކަތް ކުރި މަންޒަރު މި ފެނިގެން މިދިޔައީ. ސިޓީ ކައުންސިލުން ވަކި ގޮތަކަށް އަމަލުކުރަން ތަކުރާރުކޮށް އެބޭފުޅުންނަށް ފޯނުން ދެންނެވުނު، ސިޓީން ދެންނެވުނު، ހުރިހާ ގޮތަކުން ދެންނެވުނަސް އެއަކަށް އީޖާބެއް ދިނުމެއް ނެތް. އެހެންވީމަ މީގެން ދެން ލިބޭ ގެއްލުމެއްގަ މުޅި ތަން އެއްކޮށް އަލުން ތާރަ އަޅަން ޖެހޭ އިރުގަ، އެ ތާރަޔަކީ ކައުންސިލުން އަޅަން ޖެހޭ ތާރަޔަކަށް ވެއްޖެ ކަމަށް ވާނަމަ، އޭގެ ހަރަދު އަނެއްކާވެސް އުފުލަން މިޖެހެނީ ކައުންސިލުން. އޭގެ ޒިންމާ ސްޓެލްކޯއިން ނަގާނަތޯ ނުނަގާނަތޯ މީ އުފެދޭ ސުވާލެއް. މީގެ ސަބަބުން ދެން އަނިޔާއެއް ލިބިގެން ގެއްލުމެއްވެ، އެކްސިޑެންޓެއް ވެގެން ދާއިރުގަ އެ ލިބޭ އަނިޔާއަކަށް ޒިންމާ ވާން ޖެހެނީ ހަމަ ކައުންސިލުންތޯ ސްޓެލްކޯންތޯ މީ އުފެދޭ ސުވާލަކަށް ވެފަ މިއޮތީ. އިނގޭތޯ؟ އަޅުގަނޑު ހިތުން މާލޭގެ މަގަކަށް ހަމަ ކަމެއް ވާއިރަށް ކައުންސިލް މީގެ ބަދުނާމު ނަގަން މިޖެހެނީ ކޮންމެ ފަހަރަކު. މައްސަލައެއް ނެތް އަޅުމެން ބަދުނާމު ނަގައިގެން މިތިބީ. އެކަމަކު ބައެއްގެ އިހުމާލުން ކަމެއް ވީމާ އެކަން ރަނގަޅުކުރަން ކައުންސިލުން އެންގީމަ، އެކަން ރަނގަޅު ނުކުރުމަކީ އޭގެ ޒިންމާ އަނެއްކާވެސް ކައުންސިލުން ނަގަން ޖެހޭނެ ކަމެއްތޯ ނޫންތޯ މީ ހަމަ މިއަދު އުފެދޭ ސުވާލެއްގެ ގޮތުގަ އޮތް ކަމެއް. އަޅުގަނޑު ހަމަ ގޮވާލަން ބޭނުން އެބަވޭ ސްޓެލްކޯއަށް މި ތަން ހަމަ އަލުން ތާރައަޅާ ރަނގަޅުކޮށްދޭން. މީ އަޅުގަނޑުމެން އެދޭގޮތް. އެހެން ނޫން ކަމަށް ވާނަމަ، އޭގެ މިހާރު ހެވީ ވެހިކަލްސްތައް އެތާމަތިން ދުއްވާ ކޮންކްރީޓް އެޅިތަން އަނެއްކާވެސް އަޑިއަށްދާން ފަށާފައި ވަނީ. އެހެންވީމަ ލެވެލް ކޮށްފަ ތާރަ އެތަނަށް އަޅާ އެއްވަރުކޮށް އެ މަސައްކަތް ކުރަން ޖެހޭ ކަމަށް އަޅުގަނޑު ދެކެނީ. ކައުންސިލަރ ސައީދާ ރަޝާދު. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ އެއްޗަކީ، ތި ބުނާހާ ސިޓީތަކަކާ އެއްޗިހި ފޮނުވާ، ތި ހުރިހާ އެލްޖީއޭއަކާ އަނެއްތަނަކާ ތީގެ އެއްވެސް ކަމެއް އިމްޕްލިމެންޓެއް ނުވާނެ. ތި ހަމަ ކަރަންޓުވެސް ކަނޑާލާނެ، ފެންވެސް ކަނޑާލާނެ. އަހަރުމެން އެންމެ ހާއްސަ ތަނަކީ މިސްކިތް ދޯ. ހުރިހާ އެންމެން ނަމާދުކޮށް، ހުރިހާ ކަމެއް ކުރަން ދާ ތަނަކީ މިސްކިތް. އެހެންވެ އެތާގެ ފެނާ ކަރަންޓާ ކަނޑާލެ މީހުން ގޮސް ވަންނާނީ ކޮންތަނަކަށް؟ ނަމާދުކޮށް، ދުޢާކޮށް ހުރިހާ ކަންތައްތަކެއް ކުރާކަށް. އެހެންވެ ތިކަންތަކެއް ހައްލެއް ނުވާނެ. ހަމަ ޒަކާތް ފަންޑުން ހަމަ ލާރި ދައްކައިގެން ތި ބިލް ހަމަ މިހާރު ވަގުތުން ވަގުތަށް ނިންމަން އެއީ އަޅުގަނޑުގެ އަމާޒަކީ. ސައީދާ ރަޝާދު. އިތުރު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ހަމަ ކައުންސިލް ޖަލްސާގެ އެޖެންޑާގަ ހުރި ކަންކަން ނިމުމާއެކީގަ މި ނިންމާލުމުގެ ކުރިން ތިބޭފުޅުންނަށް މި ދަންނަވާލަން މި ހިނގާ ނޮވެމްބަރު މަހުގެ 17 19އަށް މާލެ އަތޮޅުގެ ބައެއް ރަށްތަކަށް ތަޖުރިބާ ދަތުރުކުރުމަށް ދާލުއަތޮޅު ކުޑަހުވަދޫ ކައުންސިލުން މި ހަމަޖެހިފަ ވާތީ އެބޭފުޅުން އެބަ އެދޭ މި 2022 ނޮވެމްބަރު 19 ވަނަ ދުވަހު އަޅުގަނޑުމެންނާއެކީ ބައްދަލުވުމެއް ބާއްވަން. އެޑުވަންނާން 19 ވަނަ ދުވަހަކީ ހޮނިހިރު ދުވަސް. އެހެންވީމަ، ތިބޭފުޅުންގެ މި އެއްބާރުލުމެއް، ތިބޭފުޅުންގެ މި ޕްރެޒެންސެއް އެބަ ބޭނުންވޭ މި ކުޑަހުވަދޫ ކައުންސިލާއެކީ އަޅުމެން ބައްދަލު ކޮށްލަން. އެހެމަ މި އިދާރީ ގޮތުން މި އެސްޖީ އަންގަވާލައްވާނެ ހުރިހާ ކައުންސިލަރުންނަށް ޓައިމް އަޅުގަނޑު އެބޭފުޅުންނާ މަޝްވަރާ ކޮށްލާފަ ޓައިމް، އެ ޓައިމްއަށް މި އެބޭފުޅުންނާ ބައްދަލު ކުރުން. ދެވަނަ ކަމަކަށް އެބޭފުޅުން މި އެދެނީ މިތާގަ އެކި ޑިޕާޓްމަންޓުތަކުގަ މި ހިދުމަތް ދޭ ތަންތަން، ހާއްސަކޮށް މުނިސިޕަލް ސާވިސް، މި ލޭންޑް އެންޑް ވައިޓަލްގެ ހިދުމަތް ދޭ ގޮތް އެބޭފުޅުން ބައްލަވާލަން. އެހެމަ ކައުންސިލަރ އިބްރާހިމް އަބޫބަކުރުގެ ބެއްލެވުމުގެ ދަށުން އަނެއް އެ ޑިޕާޓްމަންޓްތަކުގެ އިސްވެރިންނާ ގުޅިގެން އެބޭފުޅުންނަށް އެތާގެ މި ތަޖުރިބާ ކޮށްލުމުގެ ފުރުސަތެއް ހޯއްދަވާ ދެއްވަން އަޅުގަނޑު އެސްޖީ އަރިހުން އެދެން. ކައުންސިލާ އެކީގަ އެބޭފުޅުން ބައްދަލުކުރަން ބޭނުން މިވަނީ ހޮނިހިރު ދުވަހު އެބޭފުޅުންގެ ވަގުތު އޮތްގޮތުން. އެހެންވީމަ، ހޮނިހިރު ދުވަހު އަޅުގަނޑުމެން އެބޭފުޅުންނާ ބައްދަލު ކުރަން ފުރުސަތު އެބޭފުޅުންނަށް ދެއްވުމަކީ އެންމެ ރަނގަޅު ގޮތްކަމަށް އަޅުމެންނަށް ފެންނަނީ. އެހެމަ އިދާރީ ގޮތުން މި ބައްދަލު ކުރާ ޓައިމް ހުރިހާ ކައުންސިލަރުންނަށް ވެސް ދަންނަވާ ދެއްވާނެ. އެހެމަ އެ ވާހަކަ ދަންނަވާލުމަށް ފަހުގަ މިއަދުގެ ކައުންސިލް ބައްދަލުވުން ނިންމާލާނަން. ބައްދަލުވުމުގަ ބައިވެރިވެވަޑައިގެންނެވި ހުރިހާ ކައުންސިލަރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ.